네, 여러분 안녕하세요. 자, 2페스 토픽. One question a day. OK, let's solve the following question together. OK, look at the question. 유신씨, 어디에 가요? 시장에 가요. 어제 산 바지가 작아서 1번 입으러 가요. 2번 바꾸러 가요. 3번 빌리러 가요. 4번 빨러 가요. Once again, 유신씨, 어디에 가요? 시장에 가요. 어제 산 바지가 작아서 1번 입으러 가요. 2번 바꾸러 가요. 3번 빌리러 가요. 4번 빨러 가요. OK, choose the correct answer. 네, 잘했습니다. 정답은 2번. 바꾸러 가요 입니다. OK, let's translate this question together. 유신씨, 어디에 가요? 유신씨, 유신, 어디에, where, 가요, are you going? 유신씨, 어디에 가요? 가요? 시장에 가요. 시장, the market, 에, to, 가요, I'm going. 시장에 가요. 어제 산 바지가 작아서 바꾸러 가요. 어제, yesterday, 산, that I bought, 바지가, the pants, 작아서, because they are small, 바꾸러, 바꾸러, to, change, 가요, I'm going to the market. 어제 산 바지가 작아서 바꾸러 가요. Once again, 유신씨, 어디에 가요? 시장에 가요. 어제 산 바지가 작아서 바꾸러 가요. OK, explaining for example, 입으러 가요. I am going to market to wear the pants. 입으러 가요. 입다 으러 가요. 입으러 가요. 입으러 가요. 바꾸러 가요. I am going to market to change the pants. 바꾸러 가요. 바꾸러 가요. 바꾸러 가요. 빌리러 가요. I am going to market to borrow pants. 빌리러 가요. 빌리러 가요. 빌리러 가요. 빨러 가요. I am going to market to wash the pants. I am going to market to wash the pants. 빨리러 가요. 빌리러 가요. 1번 입으러 가요. 입으러 가요. 입으러 가요. 2번 바꾸러 가요. 바꾸러 가요. 바꾸러 가요. 3번 빌리러 가요. 4번 빨러 가요. OK, let's study the verb tense. 가다, go. 가다, 가다. 갔어요. 가고 있었어요. 가요. 가고 있어요. 갈 거예요. 입다, wear put on. 입다, 입다. 입었어요. 입고 있었어요. 입어요. 입고 있어요. 입을 거예요. 바꾸다, change, exchange. 바꾸다, 바꾸다. 바꿨어요. 바꾸고 있었어요. 바꿔요. 바꾸고 있어요. 바꿀 거예요. 빌리다, borrow. 빌리다, 빌리다. 빌렸어요. 빌리고 있었어요. 빌려요. 빌리고 있어요. 빌릴 거예요. 옷을 빨다, clothes, wash, clean. 옷을 빨다, 빨았어요. 빨고 있었어요. 빨아요. 빨고 있어요. 빨 거예요. 사다, buy. 사다, 사다. 샀어요. 사고 있었어요. 사요. 사고 있어요. 살 거예요. 작다, be small. 작다, 작다. 작았어요. 작아요. 작을 거예요. Okay, last word on this question. 어디, 시장. 어제. 사다, 바지. 어디, where. 어디, 어디. 시장. market. 시장. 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 어제. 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 사다, buy. 사다, 사다. 사다. 바지. pants. 바지. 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 작다, be small. 작다, 작다. 바꾸다. change, exchange. 바꾸다. 바꾸다. 입다. wear put on. 입다. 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 빌리다. 버러우. 빌리다. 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 빨리다. 빨라. wash clean. 빨라. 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 Okay, let's study the word, relating on this question. 언제, When, 언제. 언제, 오늘. Today. 오늘, 내일, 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 크다, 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 치마, 스커트, 치마, 빌려주다, 랜드, 빌려주다, 빌려주다, 사다, 구입하다, same meaning, buy, 사다, 구입하다, 팔다, 판매하다, sell, same meaning, 팔다, 판매하다, 팔다, 판매하다, 네 여러분 수고하셨습니다. 화이팅!